హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు రేవతి గాజు ఛానల్. అందరూ ఎలా ఉన్నారండి? ఈరోజు వీడియో వచ్చేసి ముద్ద కుట్టండి. ఈ వర్క్ వచ్చేసి సింపుల్గా ఉంటుందండి, కానీ వర్క్ చేయడానికి మాత్రం టైం ఎక్కువ పడుతుంది. ఈ వర్క్ వచ్చేసి 2000 బిలో ఉంటుందండి. చూస్తున్నారు కదండి, వర్క్ అయితే జూమ్ చేసి చూపిస్తున్నాను, కానీ కుట్టేటప్పుడు మాత్రం వీడియో అనేది మాత్రం తీయలేదండి. వెనక బ్యాక్ నెక్ అండి, ఇది ఫ్లవర్ వస్తుంది, ఒక ఫ్లవర్, మిగతా అంతా లీవ్స్ వస్తాయి. టోటల్గా అయితే వర్క్ అంతా ఒకసారి చూపించేస్తాను. ఇక్కడ మధ్యలో స్టోన్ చైన్ పెట్టాం కదా, దాని బదులు థ్రెడ్ వీవింగ్ కూడా మార్చుకోవచ్చు. కొత్తగా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ అండి ముందుగా సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ బటన్ ప్రెస్ చేయండి, అందులో ఆల్ అనే ఆప్షన్ క్లిక్ చేయండి. ఆల్ అనే ఆప్షన్ క్లిక్ చేయడం వల్ల ఎప్పటికప్పుడు మన నోటిఫికేషన్స్ అనేవి మీ మొబైల్కి వస్తాయి. చూస్తున్నారు కదండి, వర్క్ అయితే చాలా నీట్గా ఉందన్నమాట. వర్క్ అనేది చూస్తున్నారా లేదా? ఈ నెక్ అనేది కూడా మనం మార్చుకోవచ్చు. అలాగే ఫ్రంట్ ఆల్రెడీ ఫొటోస్ షేర్ చేస్తున్నాను, వీడియో అనేది ఉందండి ఓవరాల్గా. ఇప్పుడు వచ్చేసి ఫ్రంట్ నెక్ చూస్తున్నామండి. ఆల్రెడీ ఫోటో కూడా నేను పెట్టినానండి. ఇందులో మాత్రం ఓన్లీ లీఫ్ మాత్రమే కుట్టున్నాము. అలాగే పూసలు, స్టోన్ చైన్ అండి. చూసాను కదా, ఒక్క మామిడి పిండి షేప్ అనేది మాత్రం ఇక్కడ ఇచ్చున్నాము. కొంచెం పైన కనిపిస్తుంది కదా, అందుకోసం అనేసి. హ్యాండ్స్లో మాత్రం అటొక ఫ్లవరు ఇటొక ఫ్లవరు మధ్యలో అనేది వస్తుందండి. ఓవరాల్గా బుటీస్ అనేవి పింక్ కలర్లోనే ఇచ్చున్నాము, లేదంటే గ్రీన్ కలర్ అలా మార్చుకోవచ్చండి, మన ఇష్టం అనమాట. ఈ మగ్గానికి తీసేసిన తర్వాత వీడియో షూట్ చేసింది అనమాట అండి. ప్లీజ్ అండి లైక్ ద వీడియో, అలాగే షేర్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. నీకైతే వీడియో కంటిన్యూ అవుతుంది.